কইয়ার বাবা, আমি স্কুলো ভর্তি অইতাম। একটু এই ভিডিওটা দেখে যান, মিথিক ট্যুর দেখে যান। হউ দেখো রে মালাউন, ওই হিবা কি করে কইরে, ও ভাই আয়, ও ভাই আয়। অনু আইয়া কও যেতা কইতে। কইয়ার বাবা, আমি নানি স্কুলো ভর্তি অইতাম। হউ দেখো রে, উপরে উঠি দাঁড়াইয়া। তুমি উপরে কিতা লাগি উঠি দিরা? আমি হুনিয়ার, তোমার লাখান কানা কালুয়া নায়। এক কাম করো, চুম্মা এগু দিলাও না। হউ দেখ, হউ দেখ। কিতা মাতো, তুরা জুরে মাতো না। আমিও হুনি না, আমি কিতা ই বাড়ির ফুয়া নানি? আমি হুনলে কিতা দুষ অই যায়নি? বাবা, তুমি কালুয়া বগা ইগুরে লইয়া চলতায় কিলা? আমিও চিন্তাত পড়ি গেছি। এ বগার ঘরর বগা, তোমারও নাই হেডলাইট দুইটা। তোমারে লইয়া আমি আর বড় চিন্তাত আছি, বড় চিন্তাত আছি। সারা আপদ অকল আমার লগে রইছে। কিতা মাতো বাবা, তুরা জুরে মাতো না। ই গলার তলে বকা, ইতা আমার ভাল লাগে না। ধ্যাৎ কালুয়া বগা, কুনু বকা হুনস না, আর খালি বাবারে ডিস্টার্ব দেওয়াত থাকস। হউ দেখো রে, হউ দেখো রে, ই মরকির বলা অকল লইয়া আমি আর বিপদি বনছি না কিতা। তারা তারা লাগাই দেই। আর তুই যে স্কুলো এডমিশন লইতে যে, অউ যে ফান্ডা মারা মানুষ দুগু তোর সামনে উবা, তুই দেখরে না। স্কুলো গিয়া তুই অউ গুটি গুটি সরে সরে অতা কপাল কলে দেখবে নি? আর স্কুলো যে যাইতায়, তোমার নয়ন দুইওটা আছে নি, হেডলাইট দুইওটা তো জ্বালাই দিছো, বিড়ি, সিগনেচার শিকড় খাইয়া। স্কুল পড়িতায়, স্কুল পড়িতায়, যেগুইন্তে পড়িতায়, হিগুইন্তে পড়িরা না। অউ যদি লেংড়া অগু যাইতো, তে কতবিল কইলা মানে না, পড়ক গিয়া। বাবা, আমি কিচ্ছু বুঝিয়ার না। তুমরা তানর গলার সাউন্ড দেখি গেলো গি, ডাক্তার দেখাইন লাগইন না কিতা? অউ দেখো রে, এগুরে যদি নিউট্রালো আনলাম, তে আরোগু আই যায় গি আরো। ধ্যাৎ, কালুয়া বগা। মাতারি, মাতারি গো ভাই। কিতা অইছে? তুমি ভাই টেনটেনাইয়া কিতা লাগি আইরায়? 2 মিনিট করো, শান্তি মতো বইতায় পারো না, না কিতা? বাবা, গপ একটা আছে, হুনো না। কিতা গো? বাবা কয় বুলেট এখান লইতাম, বুলেট এখান লইয়া দেও। বর্তমানে শোরুমো অফার চলে, 1100 টাকা ডাউন পেমেন্ট দিলে বুলেট দেয় শোরুমো। ই সারা পাগল আমার বাড়িত কিতা লাগি পয়দা অই গেলা? বাবা, তুমি ইতারে লইয়া এক বিপদি বনছো না নি? ও ভাই, আইয়া বকো, ও ভাই, আইয়া বকো, হিবায় তোমার কোন মার হাই? অনু কও কিতা? বাবা, চিন্তা করো, মানু ইগুর আন্দাজ নাই নি, তার নাই ঠেং দুখান, হে কর বুলেট লই দিত, হে বুলেট ইখান চালাইবো কিলা? ফেরতর ফেরত, তোর আন্দাজে মাইর করের, তোর নাই চউখ দুইটা, তুই লইলিতে স্কুলো এডমিশন, বন্ধ কর, নাইলে গাল ফাড়ি ফালাই দিমু চড় মারি। আরে ওই, তুই হুন। সোনা বাবানু তোর দাড়ি মুছগুন তুরা সাইজ করিয়া আইয়া বাবা বাবা কই। তুই যে বাবা বাবা কস, আন্দাজ করা যায় না, আমি তোর বাপ না তুই আমার বাপ। শরম করে, দাড়ি মুছে পচপচা করিয়া থই দিছ। অগুইনতা তুরা সাইজ সুইজ করিস, বুঝছত নি? বাবা, তুমি গাইল দিতে না নি? না দিলে মুই মোর ব্যবস্থা করিলিমু। ও, কিতা ব্যবস্থা করিলিবা? আত্মহত্যা করে মরি যিমু। হে, কিতা মাতিল গি রে? আমি কিচ্ছু হুনিয়ার না। অত সিলিয়া গিয়া একদম গাছর আগাত গিয়া ফাঁস লাগি মরি যিমু। এই সব বাপর দরকার নাই আমার। বাবা, মরতে দেও, মরতে দেও, মরলে এগু কমবো না নি? সারা মর লাগি আপদ, সারা আপদ, সারা আপদ, গুলামর গুলাম অকল। তুমি কিতা? বাবা, আমি ডাক্তারখানাত যাইয়ার গিয়া। আমি বুঝিলিছি আমরার বাড়ির কন্ডিশন বউত খারাপ। তুমাতানর মুখে লড়ে কিন্তু জবান দাঁড়ায় না ভিতরে থাকি। আমি ডাক্তার লইয়া আই।